슬프도로 아름다운 청춘 그 끝이 보이지 않는 반복된 시간 속에서 위태롭고 불안정한 공간 속에서 우리는 함께 걸었고 함께 싸웠으며 아름답게 성장했다 다시 새롭게 펼쳐진 길 앞에서 우리는 우리의 전부를 걸고 다음을 지킬 것을 맹세합니다 하나, 잃어버린 것을 찾을 것 하나, 비어버린 마음을 채울 것 하나, 바른 길을 찾아 앞으로 나아갈 것 하나, 서로를 버리지 않을 것 그렇게 하나가 되어 엑스클랜을 지킬 것 예! 난 내가 다 걸어 내 전부를 다 걸어 난 내가 다 걸어 아니 한글자막 by 한효정